আসসালামু আলাইকুম। আশা করি সব ভালা আছইন। আমিও ভালা আছি, আলহামদুলিল্লাহ। তো আপনারা দেখতা পাররা, তাইন একজন অন্ধ মানুষ। তানরে আজকে আমরা চুল দাড়ি ফালাইয়া দিমু। তো তানরে কিছু মাতাইছলাম, মাতাইনির পরে জিকাইলাম যে চুল কতদিনর মাঝে ফালাইছো না? তাইন কইলা যে 1 বছরর মাঝে। তো চুল ফালানি শেষ মোটামুটি, অখন আমরা হামাইরাম কাপড়র দোকানো তানরে লইয়া, তাইনর লাগি এখান লুঙ্গি দেখমু। তাইন তো আবার চউখে দেখইন না, তাইনর ফুয়া লগে, তাইনর ফুয়ারে জিকাইছি যে কি জাত লুঙ্গি, কুন কালার লুঙ্গি লইলে ভালা অইবো। তো ফুয়ায় কইলো একটু হালকা কালার মাঝে। তো লুঙ্গি দিলাম লইয়া, এরপরে অউ লুঙ্গি দেখরাম, এরপরে পাঞ্জাবিও লইমু। তো আপনারার গেছে আমরার এই কার্যক্রমগুলা কিলা লাগের জানি না, আমরারে একটু কমেন্টর মাধ্যমে জানাইবায়। আপনারার সহযোগিতায় আমরা এই কার্যক্রমগুলা চালাইয়া যাইতাম চাই। যদি আপনারা আমরারে সাপোর্ট করইন, তো ইনশাল্লাহ আমরা আরো অনেক দূর যাইতাম চাই। তো আমরার লগে আছইন সবসময় আমরার জালাল ভাই, আরো আছইন দুই তিনজন ভাই, সবসময় আমরারে সহযোগিতা করইন জালাল ভাইয়ে, এরাও আছইন লগে। আমরার এই কার্যক্রমগুলা যদি আপনারার বিন্দু পরিমাণ ভালা লাগিয়া থাকে, তাইলে আমরারে কমেন্টর মাধ্যমে জানাইবা ইনশাল্লাহ। তো আপনারা দেখতা পাররা তানরে পাঞ্জাবি ফিন্দানি অর, চুল দাড়ি ফালাইয়া পাঞ্জাবি ফিন্দাইরাম, আর লুঙ্গি এমনে প্যাকেট করিয়া দিলাইমু তানরে। অউ লুঙ্গি অখন লইছি তাইনর লাগি, অউ অখন। তো আমরার লাগি সবে দোয়া করবায়, যাতে আমরা আরো সুন্দর সুন্দর কাজ করতাম পারি। সব ভালা থাকবায়, সবর কাছ থাকি বিদায় নিলাম। আসসালামু আলাইকুম।